31 నుంచి మీ మూమెంట్ స్టార్ట్ కాబోతుంది ఎన్నికల తరుణంలో. ఎన్నికల టార్గెట్ కాదు మాకు, కానీ మేము చేయాల్సిన మూమెంట్ మాత్రం చేస్తాం. ఇది 7200 మూమెంటు. ఇది మే 1కి మా పూర్తి స్థాయి కార్యాచరణ విస్తృత స్థాయి సమావేశం ఉంది. అప్పుడు ప్రకటించి ఆ తర్వాత మేలోనే పాదయాత్ర కార్యక్రమం షురువవుతుంది. అది రాష్ట్ర వ్యాప్తంగా ఉంటుంది. తెలంగాణలో అత్యంత పెద్ద దేవాలయం భద్రాద్రి. నిన్న రాములవారి కళ్యాణం కూడా జరిగింది. తెలంగాణ రాష్ట్రం విభజన తర్వాత ఇప్పటి వరకు గవర్నమెంట్ నుంచి ఒక్క రూపాయి కూడా ఫండింగ్ జరగలేదు. ప్రతి ఏటా టెంపుల్ వాళ్ళే కళ్యాణం చేసుకుంటా ఉన్నారు. ఎందుకు తెలంగాణ ప్రభుత్వం భద్రాద్రిని అంత లోకువ చేస్తుంది? అంటే ఒకప్పుడు దశరథ మహారాజు గారు రాముల వారిని 14 ఏళ్ల పాటు వనవాసం పంపిండు. ఇప్పుడు 8 ఏళ్ల సంది వనవాసంలోనే పెట్టిండు రాముల వారిని. ఒకప్పుడు రావణాసురుడు అసొంచోడు ఉంటుండే, ఇప్పుడు కేసీఆర్ ఉన్నాడు. గంతే తేడా రాముల వారికి. భద్రాద్రి ఆలయానికి 100 కోట్ల రూపాయలు ఇస్తా అని చెప్పినటువంటి మొనగాడు భద్రాద్రి ఆలయం చుట్టూ ఉన్నటువంటి 7 మండలాలు ఏపీ వాళ్ళు తీసుకొని పోతుంటే ఈయన మద్దతు ఇచ్చి 7 మండలాలు మీరు ఎత్తుకపోరాయా, ఒక రాములవారి విగ్రహాన్ని మాత్రం ఆడ ఇసిరేసిపోయి మేము చూసుకుంటామని చెప్పిండు. ఇవాళ కనుక మళ్ళీ చెప్పుడు ఎట్లా చెప్తాడంటే భక్త రామదాస్ కనుక రూపాయి జమ చేసి గుడి కట్టిస్తే ఎట్లా తయారైండు ఈయన అటువంటి భక్తుడు అని చెప్పుకొస్తాడు. వాస్తవానికి కూడా భద్రాచల ఆలయము వన్నె తగ్గిపోయింది కేసీఆర్ వచ్చిన తర్వాత. ఒక్కసారి పోయి భద్రాచల ఆలయం దగ్గరికి పోయి ఇది ఇట్లా చేద్దాం అది అట్లా చేద్దామని చెప్పి గోదావరి నది ఒడ్డున ఇవి ఉండాలి అవి ఉండాలని చెప్పినటువంటి కేసీఆర్ ఆడ గోదావరి లేదు, నది లేదు. ఆఖరికి భద్రాచల ఆలయంలో ఈయన పూచిక పుల్ల ముట్టలే ముత్యాల తలంబ్రాలు తానిషా కాలం నుంచి వస్తున్నటువంటి ముత్యాల తలంబ్రాలని ఈయన ఓ ముఖ్యమంత్రి హోదాలో పోయి సమర్పించాల్సినటువంటి మనిషి దయ్యాలు దేవుళ్ళ శాఖ మంత్రి అల్లోల ఇంద్రకరణ్ రెడ్డి తోలుతా ఉంటే ఆ అల్లోల ఇంద్రకరణ్ రెడ్డి చేతులు ఎంత పవిత్రం అంటే తెల్లారు లేస్తే భూ కబ్జాలు, వైన్సులు, క్రషర్ మిషన్లు ఇటువంటి పవిత్రం చేత తలంబ్రాలు పంపిస్తే రాములవారి లగ్గం అవుతుండొచ్చునా? వీళ్ళు అన్ని రకాల దేవుళ్ళను కూడా మోసం చేస్తూ ఉన్నారు. లక్ష్మీనరసింహస్వామిని మోసమే చేసిరు, రాములవారిని మోసమే చేసిరు, కాళేశ్వరం కాడ మోసమే చేసిరు. కేసీఆర్ మనసులనే కాదు దేవుళ్ళను కూడా మోసం చేయగలుగుతాడు అన్నట్టు.